ఎన్నో పర్యాటక అందాలను కట్టడాలను ప్రత్యేకతలను తనలో ఇముడ్చుకుంటూ మరింత ఆకర్షణీయంగా ముస్తాబవుతోంది భాగ్యనగరం. జంట నగరాలకు మణిహారంగా ఉన్న హుస్సేన్ సాగర్ సొబగులను మరింత రెట్టింపు చేసేలా లేజర్ షో ఏర్పాటు చేశారు. నీటి అలలపై లేజర్ కాంతుల నృత్యం చూడముచ్చటగా కనువిందు చేస్తుంది. దేశంలోనే తొలిసారిగా నీటి అలలపై లేజర్ ఆధారిత సౌండ్ అండ్ లైట్ షో భాగ్యనగరంలో ప్రారంభమైంది. చారిత్రక కథలను అలలపై వివరించడమే ఈ షో ప్రత్యేకత. పర్యాటక ప్రాంతానికి కేరాఫ్ గా మారుతోంది భాగ్యనగరం. ఇప్పటికే నగర సిగలో ఎన్నో మరపురాని దర్శనీయ ప్రదేశాలు, ప్రత్యేకతలు ఉండగా నగరవాసులకు మరింత ఆహ్లాదకరాన్ని పంచేందుకు హుస్సేన్ సాగర్ లో లేజర్ షోను ఏర్పాటు చేశారు. చీకట్లను చీల్చుకుంటూ నీటి అలలతో పాటు ఎగసిపడుతున్న లేజర్ కాంతులు ఆకట్టుకునేలా ఉన్నాయి. రంగురంగుల విద్యుత్ కాంతులు హుస్సేన్ సాగర్ అందాలను మరింత పెంచేలా మిరమిట్లు గొలుపుతోంది. కేంద్ర పర్యాటక శాఖ ఆధ్వర్యంలో వీటిని ఏర్పాటు చేశారు. అత్యాధునిక సాంకేతికతతో వాటర్ స్క్రీన్, మ్యూజికల్ ఫౌంటైన్ పై లేజర్ ఆధారిత సౌండ్ అండ్ లైట్ షోను కేంద్ర మంత్రి కిషన్ రెడ్డి ప్రారంభించారు. దేశంలో చారిత్రక కట్టడాలపై లేజర్ షోలను ఏర్పాటు చేయటం మనం చాలానే చూసాం. కానీ చెరువు అలలపై ప్రదర్శన చేపట్టడం ఇదే ఫస్ట్ టైం. తెలంగాణ సంస్కృతి సాంప్రదాయాలను ప్రతిబింబిస్తూ ఈ షోను డిజైన్ చేశారు. ఈ షో పర్యాటకులను అమితంగా ఆకట్టుకోనుంది. 800 నుంచి 1000 మంది కూర్చునేలా అన్ని వసతులతో కూడిన గ్యాలరీని ఏర్పాటు చేశారు. 1000కి పైగా రోబోటిక్ నాజిల్స్, DMX ప్రోటోకాల్ తో కూడిన అడ్వాన్స్డ్ అండర్ వాటర్ లైటింగ్ సిస్టమ్స్ ద్వారా అద్భుతమైన రంగురంగుల లైట్లు ఆకర్షణీయంగా కనిపిస్తాయి. లేజర్ రంగుల కోసం 3 40W RGB లేజర్స్ ను ఏర్పాటు చేశారు. బీమ్ మూవింగ్ హెడ్ లైట్స్ ద్వారా విజువల్ ఎఫెక్ట్ ఆకట్టుకుంటున్నాయి. 260 అడుగుల ఎత్తు, 540x130 డైమెన్షన్స్ తో దేశంలోనే అతిపెద్ద ఎత్తైన వాటర్ ఫౌంటైన్ ఈ ప్రాజెక్టులో కోహినూర్ వజ్రానికి సంబంధించిన కథ, ప్రత్యేక తెలంగాణ ఏర్పాటు, దేశ స్వాతంత్ర సంగ్రామం వంటి ఘట్టాలను సాగర్ అలలపై అందమైన లైటింగ్ ప్రొజెక్షన్ ద్వారా పర్యాటకులను ఆకట్టుకునేలా వివరిస్తున్నారు. దీనికి తోడు 5.1 డాల్బీ స్టైల్ సౌండ్ సిస్టమ్ ద్వారా ఆడియో ఎక్స్పీరియన్స్ కూడా చాలా స్పష్టంగా ఉండబోతోంది. టూరిజం కి కేర్ ఆఫ్ అడ్రస్ గా నిలుస్తున్న భాగ్యనగరంలో లేజర్ ఆధారిత సౌండ్ అండ్ లైట్ షో స్పెషల్ అట్రాక్షన్ కానుంది.